నువ్వేమి కోస్తున్నావు? నేను దోసకాయ కోస్తున్నాను. ఒక దోసకాయ లేక దోసకాయ అని అంటారా? ఓకే, దోసకాయనా? చాలా బాగుంది. మరి దాన్ని ముక్కలుగా కోస్తున్నావా లేదా చిన్న చతురస్రాలుగా కోస్తున్నావా? ముక్కలుగా. చాలా బాగుంది. ఆ దోసకాయతో నువ్వేమి చేయబోతున్నావు? నేను సలాడ్ చేయబోతున్నాను. ఓ, అది రుచిగా అనిపిస్తోంది. నువ్వింకా కూరగాయలు కలపబోతున్నావా? అవును, నేను ఎగ్ ప్లాంట్స్ కూడా కలపబోతున్నాను. దాన్ని ఎలా అంటారు? వంకాయ అని అంటారు. వంకాయ.